안녕하세요. 그린 식생활연구소 서강입니다. 체온이 1도 올라가면 면역력은 30%가 올라간다고 하죠. 그래서 오늘은 면역력을 높여줄 수 있는 따뜻하고 맛있는 스프를 소개해 드리도록 하겠습니다. 바로 도라지 양송이 스프인데요. 항암 성분인 베타글루칸이 풍부한 양송이 버섯과 사포닌이 풍부하고 진해, 거담, 기침 치료를 위한 약재로 사용된 도라지, 이 두 가지 식재료를 가지고 맛있고 영양 밀도가 높은 스프를 만들어 보도록 하겠습니다. 지금부터 오늘 사용할 재료를 소개해 드리도록 하겠습니다. 먼저 도라지인데요. 도라지는 특유의 쓴맛과 질감 때문에 호불호가 많이 갈리는 식재료이지만 약용 효과가 뛰어난 식재료입니다. 그래서 자주 드시기를 권해드립니다. 도라지를 고를 때는 연한 노란색을 띠고 섬유질이 적은 것을 선택하는 것이 좋습니다. 그리고 이렇게 껍질이 벗겨진 것보다는 이렇게 통도라지를 구입을 하시는 게 또 영양적으로나 또 맛으로나 좋다고 할 수 있습니다. 그리고 이제 쓴맛이 강하기 때문에 물에 담가서 쓴맛의 일부를 잘 주물러서 씻은 다음에 사용하는 게 좋습니다. 양송이 버섯은 맛이 좋아서 여러 가지 요리에 활용이 가능한데요. 또 고를 때는 갓의 크기가 균일하고 줄기가 통통한 것을 고르는 게 좋습니다. 그리고 버섯은 물로 씻지 말고 행주로 먼지를 가볍게 털어서 사용하시면 되고요. 그 다음에 이제 껍질을 벗겨서 사용할 수도 있는데 이렇게 껍질을 벗기게 되면 훨씬 부드러운 식감을 느낄 수가 있습니다. 이렇게 벗겨지거든요. 이렇게 보면 가볍게 이렇게 벗겨서 사용하시면 되고, 그리고 특히 이제 양송이 버섯은 저장성이 굉장히 약한 버섯 중에 하나예요. 그래서 구입하신 후에 바로 소비를 하신 게 좋습니다. 다음은 채소 스톡에 사용할 재료인데요. 양파와 당근, 마늘과 샐러리, 또 올개수잎, 통후추 정도가 필요한데요. 이 베이스가 되는 국물 맛이 요리의 맛을 결정하게 되는데 오늘은 채소 스톡을 사용해 보도록 하겠습니다. 채소 스톡을 사용하게 되면 채소의 다양한 맛 성분이 용출되어서 수프의 풍미를 더욱 좋게 만들어 줄 것입니다. 자, 그 외에 약간의 양파와 대파, 그다음에 저는 오늘 소금으로 함초 소금을 준비를 했거든요. 소금, 그다음에 후추, 그다음에 이제 파슬리 가루는 있으면 넣으셔도 되고 또 없으면 생략하셔도 됩니다. 그리고 재료에는 없지만 제가 치즈도 조금 준비를 했고 마지막에 치즈를 뿌려서 드시면 풍미가 훨씬 더 좋아지고요. 자, 마지막 식재료는 우유인데요. 우유를 잘 소화시키시지 못하시는 분들은 생략해도 무관합니다. 자, 지금부터는 이제 채소 스톡을 만들어 보도록 하겠습니다. 저는 이제 냄비에 한 1.5리터 정도의 물을 부었고요. 자, 양파, 차가운 물에 양파와 당근과, 자, 다음은 이제 샐러리, 그다음에 올개수 잎이 있으시면 넣으셔도 되고요. 저는 이제 한 개는 좀 많기 때문에 한 반 개 정도만 집어넣도록 하겠습니다. 그리고 마늘은 반톨, 그다음에 통후추 집어넣도록 하겠습니다. 지금 보시면 이제 비율이 좀 궁금하실 텐데요. 양파의 양을 기본으로 해서 양파가 1이다 그러면 당근을 0.5, 그다음에 샐러리도 0.5로 넣어주시면 됩니다. 그 비율을 맞춰서 이제 은근한 불에서 끓여서요. 이 지금 물 자체가 한 3분의 1 정도 남을 때까지 뚜껑을 열고 끓여주시면 됩니다. 이제 그렇게 되면 이제 베이스가 되는 맛있는 채소 스톡을 만들 수가 있고요. 이 스톡의 경우는 이제 수프에 사용하셔도 되고 그다음 국을 끓이신다거나 죽을 만든다거나 다양하게 활용이 가능하고 냉동실에 보관해 놓고 사용을 하시면 됩니다. 지금부터 이제 도라지 껍질 까는 방법을 알려드릴게요. 이제 깨끗하게 씻은 도라지를요, 약간 칼집을 넣어가지고 이렇게 돌려서 깎아주시면 됩니다. 그래도 이제 얇게 이렇게 벗겨지거든요. 또 이제 필러를 가지고 깎는 경우가 있는데 필러를 가지고 깎으면 편하기는 하지만 좀 소실되는 부분들이 많아요. 그래서 오늘 사용할 도라지가 한 2개 정도밖에 되지 않으니까 이렇게 돌려서 깎아주시면 됩니다. 도라지에는 특유의 쓴맛인 사포닌이 이제 함유되어 있고 이 사포닌은 항암 작용이 굉장히 뛰어나요. 대신에 이제 쓴맛이 있기 때문에 잘 주물러서 씻어서 사용하도록 하겠습니다. 이제 이렇게 껍질을 제거한 도라지를요, 편으로 썰어주세요. 편으로 썰어가지고 그대로 찬물에 넣고 얘를 우려주세요. 그래야 이제 쓴맛이 우러나거든요.
그런 다음에 어느 정도 쓴맛이 우러났으면 그 다음에 이제 주물러서 쓴맛을 빼주고 물기를 제거해서 준비를 해주시면 됩니다. 자, 저는 이제 잠시 담궈 놓을게요. 자, 그 다음에 이제 양송이를 손질해 보도록 하겠습니다. 껍질을 벗겨서 사용해도 된다고 말씀을 드렸는데 이제 저 같은 경우는 껍질을 온전히 다 사용을 할게요. 그래서 기둥을 살짝 제거해 주시고요. 기둥 부분. 그다음에 편으로 썰어주세요. 이 양송이 버섯은 어떻게 해도 맛있는 버섯 같아요. 보통 이제 구이로 많이 해서 드시는데 이렇게 수프를 해서 드시면 굉장히 맛이 좋아요. 그리고 이제 오늘 보통 이제 양송이 수프를 할 때는 루라는 것을 만들어서 농우제로 많이 사용을 하는데 저희는 오늘 이제 저는 그런 식으로 하지 않고 아주 깔끔한 맛을 낼 수 있게끔 채소 육수와 약간의 우유를 사용해서 만들 예정입니다. 자, 이렇게 손질을 다 했고요. 다음은 이제 향신 채소로 오늘 부재료로 넣게 되는 대파와 양파를 썰어 볼게요. 그냥 송송송송 이렇게 썰어 주시면 돼요. 대파는 흰 부분을 사용하셔야 되고요. 반드시. 그리고 보통 이제 수프를 할 때 대파나 양파 이제 한 가지만 사용하는 경우가 많은데 저는 이제 조금 더 맛을 좋게 하기 위해서 두 가지를 다 전부 다 넣어서 사용을 할게요. 그래서 가급적 작게 썰어 주시기 바랍니다. 자, 이제 이렇게 해서 모든 이제 채소들을 전부 다 손질을 했고요. 저는 이제 도라지만 물기를 제거해서 또 준비를 해보도록 할게요. 한 번 더 주물러 주시고, 자, 이제 깨끗하게 씻은 도라지를 물기를 깨끗하게 제거해 주세요. 자, 이제 모든 재료가 손질이 끝났습니다. 자, 이제 지금부터는 팬에서 재료들을 볶고 끓이는 작업을 해보도록 하겠습니다. 일단 지금 저는 가장 약한 불을 지금 냄비를 올려놨고요. 자, 팬이 살짝 달구어졌으면 약간의 올리브 오일을 넣어주세요. 많이 넣지 마시고요. 한 2분의 1 큰술 정도 넣으시면 됩니다. 자, 넣고 자, 그 다음에 양파를 먼저 볶을게요. 양파. 썰어 놓은 양파를 먼저 볶아주세요. 자, 이때 볶을 때는 양파가 투명해질 때까지 충분히 볶아주셔야지 맛을 낼 수 있어요. 이 수프가 굉장히 간단한 조리이긴 하지만 좀 몇 가지 지켜야 될 것들이 있거든요. 그런 것들만 잘 지켜주시면 아주 맛있게 만드실 수 있어요. 자, 이제 투명하게 볶아줄게요. 타지 않게끔. 특히 올리브 오일 가지고 이렇게 볶는 경우에는 불이 세지 않도록 항상 주의를 해주세요. 자, 다음은 대파를 넣어서 볶아줄게요. 계속 약한 불을 유지하면서 볶아주세요. 양파와 대파를 충분히 볶아주셔야지 아주 맛있는 맛을 낼 수 있거든요. 그러면서 매운맛은 또 날려줘야 되고 그래서 충분히 볶아주세요. 자, 아주 투명하게 잘 볶아졌죠? 자, 다음은 이제 양송이 버섯을 넣고 볶아줄게요. 도라지를 제외한 모든 지금 재료를 다 넣고 볶아주시면 돼요. 잘 볶아주세요. 양송이에서 이제 약간의 이제 수분이 나올 때까지 볶아주시면 돼요. 함초 소금을 제가 좀 준비했거든요. 그래서 소금을 약간 넣어줄게요. 이렇게 잘 볶아주면 채소나 이런 버섯에서 나오는 좋지 않은 이런 냄새 성분들 있죠? 이런 것들이 날아가면서 훨씬 더 맛이 좋아집니다. 자, 다음은 이제 채소 스톡을 붓고 끓여주도록 하겠습니다. 자, 채소 스톡 400ml를 넣어주도록 하겠습니다. 자, 한 컵, 그 다음에 두 컵. 두 컵이 400ml거든요. 두 컵을 넣어서 충분히 은근한 불에서 끓여주도록 할 텐데요. 이제 이때 무엇을 첨가하시냐면 이때 이제 비로소 도라지를 넣어주시면 돼요. 자, 도라지를 넣어주도록 하겠습니다. 자, 그리고 도라지와 함께 여기에 준비된 우유의 2분의 1을 넣어주세요. 자, 2분의 1을 넣고요. 이제 지금부터 은근하게 끓여주도록 하겠습니다.
처음에는 뚜껑을 열어서 한번 끓은 다음에 다시 뚜껑을 덮고 이제 중간 불에서 끓여주시면 됩니다. 자, 이렇게 끓기 시작하면 이제 불을 중불로 낮춰주세요. 그리고 뚜껑을 덮고 은근하게 푹 익혀줄게요. 도라지와 양송이 버섯이 충분히 익을 때까지 이제 끓여주시면 됩니다. 자, 이제 양송이 버섯과 도라지가 충분히 익었거든요. 이제 그러면 블렌더로 갈아주도록 하겠습니다. 자, 이렇게 이제 부드럽게 갈아졌으면 다시 한번 우유를 넣고 다시 끓여두도록 할게요. 자, 이렇게 이제 곱게 갈아 놓은 스프 재료에다가 남아 있는 여분의 우유를 다시 붓고요. 약한 불에서 이제 저어가면서 끓여주도록 할게요. 자, 이제 마지막으로 이제 소금하고 후추를 넣어서 마무리하도록 하겠습니다. 자, 소금, 그다음에 후추. 자, 그리고 이렇게 치즈가 있는 경우에는 약간의 치즈를 넣어주시면 또 풍미가 훨씬 더 좋아지거든요. 치즈도 조금 넣을게요. 너무 많이 넣으면 짜니까 주의하시고요. 자, 이렇게 해서 이제 스프가 완성이 되었습니다. 자, 이제 완성된 스프를 담아 보도록 하겠습니다. 자, 그리고 볶아 놓은 양송이를 좀 넣을게요. 그리고 이제 파슬리가 있으면 파슬리도 조금 뿌려주세요. 이렇게 해서 자, 이렇게 맛있는 도라지 양송이 스프가 완성이 되었습니다. 계절의 변화에 따라 나는 음식 재료는 그 계절의 영양을 채우는 바탕이 된다고 합니다. 오늘 소개해드린 레시피가 아니더라도 제철 재료를 바탕으로 충분한 영양 섭취를 해서 환절기 건강을 잘 유지하시기 바랍니다. 항암 미식회 여기서 마치겠습니다. 감사합니다.